와, 우동 맛있겠다. 그치. 커튼끈 하나만 눈에 띄게 풀어진 데다 해소하자. 원망 있었죠. 짠. 짠. 한지로 도움을 청하자. 충격받은 김에 또 다이먼에게 등 돌린 거였죠. 5,980원? 엄청 싼데? 그래서 사왔어. 잘했어 잘했어. 그래서 오늘 Those are Italian seams, handcrafted. Look at his watch. That guy is not going to be caught dead in fun.
줄까? 가장 끝. 역삼동 도착. 되게 좁구나. 그러게. 어? 야외 테이블. 검사나 그냥 딱 그냥 그대로만 주거나 끝인 거야. 이분이 작년 5월에 결혼한 아니야, 작년 11월. 얼마 아닌데, 그러면? 아니야, 이거 선택해. 아, 옥지의 선택. 제 선택. 고추성은? 이거 맛있겠다. 긴 김치거든? 긴 거에다가 싸 먹으라고. 네, 승모 저희 뭐 차찬 같은 거 좀 먹고 와서는 좋을 것 같아요. 앞자 있어. 이거 진짜 맛있는데? 여기 1층에서 한 거야? 응. 너무 맛있는데? 지하 말고 1층? 요리 진짜 겁나 잘해. 다행이다. 화이트 진로 제로. 저는 Lovely Guinness Coffee Bean. 짠.
웰컴 리조트 도착했어요. 기억나다 직진이다. 예. 이거 너 고기 여기다 담으려고 하는 거야? 다 된 거? 아 오케이. 아직은 엄마용이 없어요. 저는 못 먹어요. 그럼 좀 이따 먹을게요. 미쳤어? 아 여기가 지금. 아 여기 말고 저기 말해 엄마. 저쪽. 저기는. 오, 야, 빨리 해라. 한번더 장난 없어요. 아 끓지 않았어? 아 진짜? 근데 엄청 새우 향이 엄청난데? 해라. 왜 잘해? 이거 많아. 가만 있어. 예스. 그래 하늘 색깔로 해봐. 저기 얇다. 어떤 거? 하늘 색깔. 요거. 요거 앞에 있는 거? 오케이. 여기 봐줄게. 끝난 거야? 아 이게 뒤로 이런 게 전혀 안 되는 거고. 우리 술 마셨어. 아 정말 우리 먹을 거 있나? 아까 그 라면. 아 라면. 그게 심수봉 노래야? 아 그럼 심수봉. 너무 먹고 싶어요? 입에 넣자마자 맛이 와. 빵이 엄청 촉촉하네. 맛있겠다. 엄청 꾸덕꾸덕하. 아니 너무 와 멋진데? 아 아니 진짜 무슨 약간 에버랜드 온 것 같아. 그러니까 약간 파주 영어마을 같기도 하고. 아니 날씨가 아니 미쳤다. 그림이야 진짜. 아니 뭐비 엄청 온다고 하더니만. 너무 좋은데? 식당들도 많네. 그러니까 되게 이쁘게 해놨다. 그니까. 파줄 수도 있고. 응. 와. 하나, 둘. 대박 사건. 갖고 싶은 거 생겼어. 쎄네. 우리랑 같이 가자. 우리 저거 타고 올라가는 건가? 내려올 때 좋은 데가 많아요. 막 수국원이랑. 맞아. 그래? 진짜 크게 났다. 그니까. 물고기가 있나? 수국원 폭포를 이런 식으로. 어떻게 표현한 거지 이게? 야 근데 여기서 뭐 어떻게 물이 나와? 아 모래구나. 모래가 이렇게 돼. 모래로 이렇게 표현을 했구나. 저 어떻게 한 거야? 진짜. 위로. 아니 여기가 보이는 게 좋아. 일로 와. 그래? 맞네. 어차피 자리가 없어. 아 저기 타도 된다. 눈에 담아 알겠지? 저기도 두 명밖에 못 타. 원하는 거.
그 다 원래 첫사랑이랑 그런 거 아니야? 그러든지. 좋아요. 똑같네. 뭐 부시고 다니는 거. 좀 역광이라서 그렇긴 한데. 아니면 뭐 어떻게 색 어머, 엄마 일로 와봐. 신기해. 오 빨라. 많지도 않아. 3마리, 4마리 있네. 응, 4마리 정도. 우와. 엄마랑 이거 점점 다. 일로 와봐. 엄마 일로 와봐. 와. 우와. 열렬히 끓여주네. 아, 너무 누나 좋아. 일로 와봐. 엄청 시원해. 검정 날개 잠자리. 그쵸, 카페 같아요. 이것도 냄새 나지? 네. 오, 맛있는 줄 아는데요? 얼른 가봐요, 언니. 아까도 무슨 들어올 때 냄새 났었지? 맞아요, 맛있는 냄새가 났었어요. 아, 그게 번지 없는 주막에서 나던. 엄마 해볼 거냐? 요리 식사 주류를 다 시켰네? 아니, 그 김치말이 뭐야? 버전 제대로인데? 오, 맛있겠다. 아니, 여기 가격에 비해 실하다. 그러니까 파가 아니라 이게 뭐야? 엄마 잠깐만 뒤로 가봐. 네. 불편하네. 좋습니다. 네, 오늘 화남 좋아서 성공이죠. 고맙습니다. 엄마 안 먹는다. 요거는 꽈배기요? 이거 뻥스크림, 요거는 꽈리. 맛있겠다. 먹으러 가자. 오미자. 응. 오미자. 괜찮긴 할 건데, 여기도. 아니 근데 요즘 해가 8시쯤 지니까 진짜 어제 고기 먹은 게 진짜 신의 한 수였던 것 같아요. 와. 무슨 색깔이야? 오, 뭐야? 아, 괜찮아. 이거? 5분이지. 네.
자기 다리 올려. 다리를 살짝 올려주세요. 오. 오. 핫줄로 쭉 앉으시면 돼요. 아. 앞으로 쭉 와, 쭉. 꼴찌가 수지니까 오늘 박수. 출발했는데 어떻게 그럼? 엄마 다리 해. 응? 맛있겠다. 이거 줄까? 나는 후라이드 하나. 프라이드 하나 줄까? 어떤 종류 달리죠? 짬뽕. 숫자가 많아. 저쪽만 드신대요. 네. 이거 양이 부럽다. 그릇이 또 필요해.